우리는 한 달 동안 신앙 전수의 주제로 하나님의 말씀을 대하고 있습니다. 사가랴에서부터 세례 요한에게, 그리고 아브라함이 청소년 이삭에게, 그리고 지난주에는 바울이 청년 디모데에게 하나님께서 우리에게 말씀하시는 신앙 전수의 말씀들을 들었습니다. 한편으로 생각해 보면 이 신앙 전수의 주제가 결코 쉽지 않다 생각할 수 있을 것 같습니다. 왜냐하면 이 신앙 전수라는 것 자체가 복음을 전혀 알지 못하는, 복음을 받아들이고 있지 않는 한 사람에게 하나님, 예수님이 우리에게 보여주시는 그 복음의 이야기를 전하는 것과 똑같기 때문입니다. 그러니까 쉽다고 얘기할 수 없고요, 가볍다고 이야기할 수 없어요. 오히려 중요한 것이고요, 나의 평생의 삶을 들여서라도 이루어내야 하는 중요한 가치 있는 일이 아닐까. 하나님이 우리 여기에 모인 한 분 한 분을 사랑하시는 것처럼 우리의 신앙 전수가 필요한 그 사람들도 한 명 한 명 사랑하시기 때문에 우리가 이것들을 포기해서는 안 된다, 결코 내려놓을 수는 없는 일이다, 이렇게 말씀드릴 수 있을 것 같습니다. 신앙 전수의 주제로 말씀을 전해야 한다라고 생각하면서 성경 인물 가운데 어떤 사람이 도전이 될까, 어떤 사람이 신앙 전수에 있어서 잘 된 모범 케이스일까 생각해 보았습니다. 근데 곰곰이 생각해 봤는데요, 한 명도 안 떠오르는 거예요. 어떤 사람을 이야기하면 도전이 되고, 어떤 사람을 이야기하면 자극이 되어서 나도 저 사람처럼 살아야지, 이렇게 생각할 수 있을까 잘 안 떠오르더라고요. 한편으로 드는 생각은 좋은 환경 가운데 신앙 전수가 잘 된 케이스가 있어서 그 대목으로 설교를 하면 도전이 되기는 할까? 이런 생각도 한편으로는 들었습니다. 물론 그 자체로 도전이 될 수 있고 자극이 될 수 있겠지만 나의 삶과는 다른 저 멀리 있는 동네의 사람처럼 생각하고 있지는 않을까. 성경에 나온 인물이니까 그렇게 하는 거지, 나는 그렇게 못해, 이렇게 포기하고 많은 우리의 모습은 아닐까, 이런 생각들을 하게 됐어요. 그래서 성경 인물 가운데 가장 신앙 전수가 어려웠던 케이스가 뭘까, 이런 생각을 해보았습니다. 그러면서 떠올랐던 사람, 인물, 또 배경이 바로 이 나오미와 룻이에요. 오늘 우리가 살펴본 룻기의 배경을 살펴보면 신앙의 전수가 이루어질 수 없는 다양한 환경을 설명하고 있습니다. 배경은 룻기 1장 1절부터 5절까지라고 설명할 수 있을 것 같은데요, 1절 말씀을 읽어보면 이렇게 되어 있습니다. 1절 말씀입니다. 사사들이 치리하던 때에 그 땅에 흉년이 드니라. 유다 베들레헴의 한 사람이 그의 아내와 두 아들을 데리고 모압 지방에 가서 거류하였는데, 1절 말씀을 통해서 우리가 알 수 있는 첫 번째 정보는 무엇입니까? 그 시절이 사사들이 치리하던 때, 제가 친절하게 색깔을 다르게 사사들이 치리하던 때라고 이렇게 하고 있습니다. 아마 이미 잘 알고 계시겠지만 사사기의 분위기가 어떤 분위기였을까요? 사사기로 대표되는 구절 너무나 잘 아실 거예요. 아마 암송도 하고 계시는 분도 계실 텐데, 사사기의 대표적인 구절은 사사기 21장 25절 말씀입니다. 다시 한번 읽어볼까요? 그때에 이스라엘에 왕이 없으므로 사람이 각기 자기 소견에 옳은 대로 행하였더라. 그러니까 사사들이 치리하던 그때의 배경 상황은 각자 자기네 소견에 옳은 대로, 자기 하고 싶은 대로, 자기 눈에 옳게 보이는 대로 살았던 삶의 세상이 사사들이 치리하던 때였어요. 그러니까 이 시대에 신앙 전수가 제대로 될 수 있었을까 생각해 보면 물음표예요. 어떤 경우에는 잘 될 수 있을 것 같으면서도 어떤 경우에서는 도저히 될 수 없는 상황이 바로 이런 상황이라는 것이죠. 사사시절의 단면을 보여주는, 이 신앙전수의 단면을 보여주는 장면이 사무엘상 앞부분에 등장합니다. 사무엘상의 앞부분은 사실 사사 시기의 거의 마지막 즈음을 다루고 있는데요, 사무엘상 앞에는 두 명의 제사장이 나옵니다. 첫 번째 제사장은 누구일까요? 엘리 제사장이고요, 두 번째는요, 엘리 다음으로 제사장이 됐던 인물 사무엘입니다. 엘리의 아들들에 대한 표현은요, 사무엘상 2장 12절에 이렇게 표현합니다. 엘리의 아들들은 행실이 나빠 여호와를 알지 못하였더라. 엘리가 누구였다고요? 제사장이었습니다.
누구보다 하나님을 예배하는 방법, 어떻게 하나님을 예배해야 되는지 알았던 사람이고요. 그 누구보다 자기의 자녀들이 제사장이 되어야 될 길을 가야 되는 사람들이었기 때문에 하나님을 어떻게 예배할 것인지, 하나님 앞에 어떻게 나아가야 될 것인지 그 신앙에 대한 마음, 하나님에 대한 마음을 누구보다 잘 전달해야 되는 인물이 엘리였다란 말이에요. 그런데 그 엘리의 두 아들의 모습은 어떻습니까? 행실이 나빴대요. 하나님을 알지 못했대요. 2장 17절에는요 더 심각한 표현이 등장하는데요, 2장 17절의 말씀을 이렇게 말씀합니다. 이 소년들의 죄가 여호와 앞에 심히 크면 그들이 여호와의 제사를 멸시했다. 하나님 앞에 드리는 예배를 멸시했다. 하나님을 멸시했다. 하나님을 마음에 두지 않았다. 하나님을 무시했다. 똑같은 표현이지 않겠습니까? 전혀 신앙의 전수가 온전히 이루어지지 않은 모습을 보여주고 있습니다. 그 후에 제사장이 된 사무엘의 경우는 어떻습니까? 사무엘상 8장 3절을 보면요, 그 아들들에 대한 표현이 이렇게 등장합니다. 그의 아들들이 자기 아버지의 행위를 따르지 아니하고 이익을 따라 뇌물을 받고 판결을 굽게 하니라. 엘리 제사장의 모습을 보고 제사장이 되었던 사무엘의 모습입니다. 그런데 그 사무엘의 아들들이 아버지의 길을 따라갔다고요? 아니요. 아버지의 길을 따라가지 않고 자기 이익을 따라 판결을 굽게 했다. 이것이 성경이 기록하고 있는 사사시절의 신앙 전수의 모습입니다. 전혀 본이 되지 않는 모습이에요. 단지 제사장들만 이렇게 했을까요? 그렇지 않았을 것 같아요. 별반 다르지 않았을 것 같습니다. 왜냐하면 사사기 시절이 드러내는 것이 우리에게 보여주는 사실이 각기 자기 소견에 오른 대로 행했던 시절이다, 이 말씀하고 있기 때문에 그렇습니다. 또 한 가지 룻기의 배경이 되는 장면이 아까 읽었던 1장 1절, 룻기 1장 1절이 나오는데요. 어떤 내용이 나오냐면 사사들이 치리하던 때에 그 다음에 흉년이 들었다라고 이야기합니다. 그리고 나서 그 흉년 때문에 거기서 살지 못하고 모압 땅으로 이주할 수밖에 없었다라는 사실을 보여주고 있어요. 그 땅에 흉년이 들었대요. 그러니까 무슨 말입니까? 사는 것이 힘들어졌다라는 얘기예요. 경제적인 어려움이 이 가정 가운데 닥쳤고 결국 이 경제적인 문제로 인해서 자기가 지금까지 살고 있었던 고향을 등질 수밖에 없는, 고향을 떠날 수밖에 없는 상황에 처했다. 그러니까 지금 이 나오미 가정이 당한 현실은 모든 것이 평온하고 괜찮아서 신앙 전수만 하면 되는 상황이 아니라는 얘기예요. 지금 당장 자신과 가정에게 당한 경제적인 어려움, 새로운 곳에 가서 적응해야 되는 상황, 이 모든 관계적인 상황까지도 해결하지 않으면 안 되는 그런 상황이었다라는 것이죠. 더 나아가서요, 룻기 1장 3절부터 5절은 이 가정이 당한 엄청난 사건을 기록합니다. 3절 보시면 나오미의 남편 엘리멜렉이 죽고 나오미와 그의 두 아들이 남았으며, 4절이요, 그들은 모압 여자 중에서 그들의 아내를 맞이하였는데 하나의 이름은 오르바요 하나의 이름은 루시더라. 그들이 거기에 거주한 지 10년쯤에 5절 말론과 기럨 두 사람이 다 죽고 그 여인은 두 아들과 남편의 뒤에 남았더라. 유대 땅 베들레헴에 살다가 흉년 때문에 어쩔 수 없이 모압 땅으로 이주했습니다. 그런데 거기서 남편이 먼저 세상을 떠나요. 그래도 남겨진 두 아들이 있어서 그 두 아들이 모압 여자랑 결혼하는 것을 보고 행복하게 잘 살 것 같다, 잘 살겠지 생각했습니다. 그런데 시간이 지난 어느 10여 년 지난 어느 날에 그 아들들이 죽게 되는 거예요. 그래서 결국 남은 사람은 나오미와 그 며느리들만 남게 됐다라는 것이죠. 신앙 전수고 뭐고 생각할 겨를이 없는 상황일 겁니다. 지금 눈앞에 닥친 현실을 내가 마주하고 인정하는 것 자체만으로도 힘든 시간이에요. 그 당시에 남자의 노동력이 사라졌다, 그러니까 경제적인 활동을 할 수 있는 사람이 없어졌다, 이런 사실을 제하여 두더라도요, 그냥 남편과 아들을 천국에 보내는 것 그 이상의 상황, 이것이 바로 나오미가 겪은 현실이에요. 룻이 당하고 있는 현실이라는 것이죠. 경제적인 상황을 두말할 나위 없이 그냥 살아야 한다는 가장 기본적인 마음조차도 일으키기 어려운 상황이지 않았을까. 아무런 소망도 아무런 기대도 삶의 의욕도 가질 수 없는
그런 상황이 룻기의 배경이 되는 상황이라는 말입니다. 게다가 룻은 유대 사람이 아니었어요. 모압 지방 여인이었습니다. 하나님을 태어나면서부터 알고 지냈던 여인이 아닙니다. 어느 정도 모압 지방에서 다른 신들을 만나고 여러 개방적인 환경 가운데서 다른 신을 숭배하고 예배했던 사람일 수도 있습니다. 그러니까 하나님에 대한 지식이 없을 수 있겠죠. 이방 민족의 삶을 그대로 배웠던 사람이에요. 그런데 믿는 사람의 아들과 결혼해서 이 집으로 들어온 사람이 룻이잖아요. 게다가 어릴 때, 물론 그 당시에는 어릴 때 이렇게 시집을 왔겠지만, 그럼에도 불구하고 아예 어릴 때부터, 영유아 시절부터 하나님에 대해서 알아가고 하나님에 대해서 알려고 예배했던 사람이 아니라 어느 정도 자기의 생각과 어느 정도 자기 가치관을 가지고 있는 상태에서 시집 온 이방 여인이라는 말입니다. 거기다 또 한 가지가 있는데요. 나오미와 룻의 관계가 어떤 관계입니까? 시어머니와 며느리와의 관계예요. 물론 그 시절 제가 살지 못해서 시어머니와 며느리와 관계가 어떠했는지 잘 알지 못하겠지만, 그냥 이 시어머니와 며느리라는 말만 들어도 신앙 전수가 안 될 것 같은 마음. 남편이라도 있으면 그래도 몸부림칠 텐데 남편도 남겨지지 않고 시아버지도 없는 그냥 며느리와 시어머니만 남겨있는 상황에 무슨 신앙의 전수가 될 수 있을까? 흉년의 때에 고향을 떠나 이방 지역에 와서 경제활동을 할 수 있는 남편과 아들들을 다 잃어버려서 더할 나위 없는 비참한 삶을 살아가는 그 상황 가운데서 신앙 전수를 할 수 있을까요? 자, 모이자, 가정예배 드리자 할 수 있을까요? 전혀 그런 그림이 그려지지 않아요. 지금 나오미가 할 수 있는 것은요, 그럼에도 불구하고 자기가 이제까지 믿고 왔던 그 하나님 앞에, 나의 하나님, 나를 그냥 홀로 내버려 두지 마시고 하나님, 나를 이 고통 가운데서 하나님의 은혜로 건져내 주십시오. 이 기도 외에는 할 수 있는 것이 아무것도 없을 것 같다, 이 말입니다. 이 지점에서 우리의 삶을 좀 비추어 보면 좋겠습니다. 우리 주변에요, 신앙의 전수를 생각하지 못할 만큼 다양한 어려움들이 있습니다. 자녀들과 신앙의 이야기하기보다는 지금 내가 마주한 현실이 바빠서, 지금 내가 마주한 현실에 삶을 쳐내기도 힘들어서, 버거워서 벅찬 삶을 살아가는 것이 지금 우리가 마주하는 삶이지 않을까, 이런 생각도 해봅니다. 그냥 신앙 전수를 그렇게 중요하게 생각하지 않기도 하고, 그냥 교회만 보내면 알아서 하나님 믿고 잘 크겠지라고 안일하게 생각하는 마음도 제 마음 가운데, 우리의 마음 가운데 일부분 있는 것이 현실이라는 말입니다. 우리 성도님들이 처한 현실은 어떻습니까? 정말 신앙 전수가 안 될 수밖에 없는 상황이십니까? 혹시나 우리 가정은 안 될 거라고 단정짓고 포기하고 절망하고 계시진 않으십니까? 그것을 떠나서 하나님 앞에 내가 온전히 엎드려 보려고, 하나님 앞에, 하나님 우리 가정, 하나님 살려주십시오. 하나님 우리 자녀, 주님 손에 붙들린 자녀 되게 해주십시오. 하나님, 내가 만난 이 나의 하나님, 우리 자녀 똑같이 만나게 해주십시오. 이렇게 몸부림치며 살아가는 그 몸부림이 우리의 삶에 있기는 한 걸까요? 우리가 이 말씀, 이 룻기의 배경을 두고 생각할 수 있는 것은요, 신앙 전수는요, 상황과 환경으로 지배당하는 것이 아니라는 것입니다. 어떤 화려한 언변이나 충만한 재정으로도 되는 것이 아니라는 말이에요. 우리가 가지고 있는 이 신앙이 내 옆에 누군가에게 전해지는 것은요, 내가 얼마만큼 하나님 앞에 몸부림치며 살아가고 있는가, 내가 얼마만큼 하나님 앞에 붙들리며 살아가고 있는가, 삶에서 삶으로 연결되어지는 것이 신앙 전수라는 말입니다. 이것이 기독교의 역사 가운데 증명된, 우리에게 보여준 사실이에요. 아이는 부모의 등을 보고 자란다라는 말이 있습니다. 자녀들은 부모의 일상을 보고 자신들이 앞으로 살아가야 될 길에 대해서 깨닫게 된다라는 뜻이에요. 우리가 지금 처한 상황이 어떻든지 간에 나에게 힘든, 어려운, 주저앉고 싶은, 포기할 수밖에 없는 그런 상황 가운데 있다고 할지라도 그 안에 있는 나의 모습, 나의 하나님을 마주하는 그 모습을 보고 나의 자녀들이 하나님을 보게 될 것이라는 말입니다. 여기서 부끄러운 고백을 하나 하자면요, 제가 운전을 하고 있었습니다.
그런데 이렇게 운전하다가 오토바이 한 대가 이렇게 그 차를 빵 거리면서 쉥 지나가더라고요. 그래서 제가 당황하기도 했고 사고는 나지 않았는데 당황하지도 않고 이렇게 욱 하는 마음이 여기까지 올라왔어요. 그래서 이렇게 했거든요. 그런데 저희 차에서 뒤에 앉아있던 하윤이가요, 둘째 딸이 외마디 외침을 했습니다. 그게 뭐였냐면 이 새끼. 그 말을 듣고 저도 빵 터지고요, 아내도 빵 터졌어요. 사실은 한참을 웃었습니다. 운전하면서 한참을 웃었는데 도대체 이 5살 아이가 어디서 이런 말을 들었을까? 내 입에서 하는 건 아닐까? 그래도 이 새끼가 아니라 이 새끼여서 감사하다, 뭐 이런 생각도 하고요, 오만 가지 생각을 하게 된 것 같아요. 나오미가 처한 상황은요, 이리저리 살펴보아도 절대로 신앙전수를 생각하거나 신앙전수를 해야지 어떤 의도나 목적을 가질 수 있는 상황이 아니었어요. 그런데 그럼에도 불구하고요, 하나님은 그 가정 가운데 은혜를 베푸셔서요, 하나님의 일들이 이루어지게 하시고요, 그 가정 가운데 누가 태어나지요? 다윗이 태어나게 되고요, 더 나아가서요, 예수 그리스도께로 계보가 이어지는 하나님의 은혜를 부어주시는 것을 바라봅니다. 이 신실하신 하나님이요, 이 변함없으신 하나님이요, 오늘도 우리의 삶의 문제 때문에 버거워서 몸부림치는 우리의 삶이지만 그럼에도 불구하고 그 하나님 바라보며 나의 하나님 부르짖는 우리의 인생을 바라보시면서 하나님께서 우리 가정 가운데, 우리 교회 가운데 이 하나님의 은혜를 가득히 부어주시기를 예수님의 이름으로 축원합니다. 이런 삶의 몸부림 가운데 나오미가 룻에게 했던 말이 있습니다. 8절의 말씀인데요, 8절 말씀을 한번 볼까요? 시작. 나오미가 두 며느리에게 이르되 너희는 각기 너희 어머니의 집으로 돌아가라. 너희가 죽은 자들과 나를 선대한 것 같이 여호와께서 너희를 선대하시기를 원하며. 나오미가 앞에 살펴본 것처럼 모압 땅에서 남편을 잃어요. 시간을 지나서 두 아들을 잃어요. 경제적인 활동을 할 수 있는 존재들이 다 사라졌습니다. 그 와중에 6절을 보면 하나님께서 자기 백성을 돌보셔서 양식을 주셨다 함을 듣고 베들레헴에 다시 돌아가면 양식이 있겠다라고 생각하고 베들레헴으로 가려고 마음을 먹습니다. 그렇게 마음을 놓고 보니까 뭐가 걸릴까요? 두 며느리가 걸리는 거예요. 원래대로라고 한다고 하면 이 두 며느리들을 데리고 가야 할 텐데 지금 자기가 이게 평안한 상황이 아니에요. 그러니까 할 수만 있다면 두 며느리들에게 어떻게 하라고 권면하는 거예요? 너희 친정으로 돌아가라, 너희 어머니에게 돌아가라 라고 이야기하면서 나오미가 오르바에게, 며느리들에게 했던 말이 바로 이 말이라는 말입니다. 너희가 죽은 자들과 나를 선대한 것 같이 여호와께서 너희를 선대하기를 원한다, 이 이야기를 하고 있다는 것이죠. 죽은 자들과 나를 선대하는 것처럼 하나님의 선대를 이렇게 바라고 있는 것을 볼 때에 오르바와 룻이 아마 엘리멜렉에게 잘했던 것 같습니다. 남편들에게 잘했던 것 같아요. 그러니까 그 선대, 친절하게 대해준 것을 기억하면서 하나님의 선대가 있어 너희들에게 있기를 원한다, 이렇게 말해주고 있는 거예요. 한글 성경에는요, 선대라는 말이 2번 되어 있습니다. 그런데 방금 읽으셨을 때 본 것처럼 제가 의도적으로 색깔을 좀 다르게 표현했는데요, 첫 번째 선대와 두 번째 선대가 히브리어 원어로 보면 다른 단어로 쓰여 있어요. 그러니까 첫 번째 나오는 룻과 오르바가 자기 시아버지와 죽은 두 아들들에게 잘했던 그 행동에 대해서는 선한 행동이라는 단어를 사용하고 있고요, 뒤에 하나님의 선대가 너희들에게 가득 있었기, 하나님의 은혜를 선포하는 장면에서는 어떤 의미가 있냐면 우리가 잘 아는 헤세드라는 단어가 사용되고 있어요. 하나님의 인애, 하나님의 자비, 하나님의 친절, 이런 단어를 사용하고 있다는 것이죠. 그러니까 이 부분을 조금 쉽게 표현하면 이렇게 될 것 같아요. 너희들이 내 남편과 내 아들들 그리고 나에게 친절하게 잘 해준 것처럼 하나님께서 너희들의 삶 가운데 동행하셔서 하나님의 은혜가 너희들의 삶 가운데 있기를 원할게, 바랄게, 축복할게, 이런 얘기를 하고 있다는 것이죠. 근데 지금 나오미가 처한 상황이 어떤 상황이라고요?
자꾸 이 상황 속으로 조금 빠져들게 되는데요. 의지했던 남편이 죽고 더 의지했던 아들들도 다 죽었습니다. 두 며느리와 함께 어떤 삶을 살아가야 될지, 어떤 삶이 기다리고 있을지 모르는 그 상황 가운데 고향에 가면 양식이 있겠지라는 이 신락 같은 생각 한 가지 가지고 지금 고향으로 가야 되겠다라고 생각했던 사람이 바로 나오미라는 거예요. 그런데 그 나오미의 입에서 하나님의 헤세드가 표현되고 있다는 것이죠. 하나님, 우리 가정이 지금 이 모양이지만 우리 가정 가운데 베풀어 주시는 하나님의 인애와 하나님의 자비, 하나님을 더할 나위 없이 사랑하는 그 마음을 이 두 며느리에게 더해 주십시오 라고 하나님 앞에 기도하고 있는 중이라는 말입니다. 생각해 보십시오. 헤세드가 필요하다고 하면 지금 누구에게 더 필요합니까? 나오미에게 더 필요합니까? 룻에게 더 필요합니까? 아무리 생각해 보아도 나오미에게 하나님의 헤세드가 더 필요해요. 그냥 지금 자신에게 이 두 며느리마저 없다면 이 세상을 어떻게 살아갈까 더 고민스럽고 더 의지할 대상이 사라지는 것이잖아요. 그러니까 하나님의 헤세드가 필요하다고 한다고 하면 나오미에게 더 필요한 것이죠. 그런데 그럼에도 불구하고 나오미는 그 룻에게 자기가 가지고 있는, 자기가 누려야 하는 그 헤세드마저 빡빡 긁어가지고 룻에게 전해주는 모습이 바로 이 고백이라는 말입니다. 우리가 자녀들에게 그리고 신앙 전수를 해 주어야 할 대상들에게 전해야 할 내용은 바로 이런 내용이 되어야 하지 않을까. 삶의 여러 가지 순간에 좋을 때도 있고 안 좋을 때도 있겠지만 내가 만난 그 하나님의 은혜가 너의 삶 가운데도 동일하게 역사하기를 원하는 그 마음이요. 내가 가진 것이 없고 남겨줄 것이 많이 없지만 그럼에도 불구하고 나의 일생을 살아가는 가운데 하나님이 주신 은혜를 기억하면서 나의 하나님이 주셨던 그 은혜가 온전하게 내 자녀들에게, 내 남편에게, 내 아내에게 전해지기를 바라는 그 마음이 바로 우리가 가져야 될 마음이라는 것입니다. 말씀을 준비하다가 나는 잘하고 있나? 이런 생각을 해보았어요. 사실 저는 신앙의 일대입니다. 그래서 아버지께서 저를 위해서 기도해 주시고 어머니께서 저를 위해서 기도해 주시는 그 장면들이 기억에 없어요. 또 한 가지 제가 목사고시를 목사고시 때문에 총신대에 가서 이렇게 면접 보는 시간이 있거든요. 면접도 시험의 하나의 일종이어서 면접을 보러 들어갔습니다. 앞에 계신 목사님들이 저에게 물었어요. 어머니 교회 다니시나? 아직 안 다니십니다. 아버지 교회 다니시나? 아버지도 교회 안 다니십니다. 그랬더니 저를 면접 보시는 그 목사님께서 이런 말씀을 하셨습니다. 아빠도 안 믿고 엄마도 안 믿고 목사가 뭔지도 모르겠네. 목사 되면 안 되겠어. 이런 말씀을 하셨어요. 근데 그때 이제 제 마음이 너무나 이제 아프더라고요. 그래서 제가 이제 그 순간에 그럼 하지 말까요? 이렇게 말은 차마 못하겠고 네, 저는 사실 그 목사님께 이렇게 대답했어요. 네, 저는 사실 정말 기도가 필요합니다. 아버지의 기도도 어머니의 기도도 받지 못하고 누리지 못했습니다. 그런데 기도가 얼마나 필요한지 잘 알고 있습니다. 그러니 지금 제 상황을 목사님께서 들으셨으니까 목사님께서 저를 위해 좀 기도해 주십시오. 제가 올바로 목사가 될 수 있게끔 기도해 달라고 이렇게 말했던 적이 있어요. 이런 장면들이 생각이 나더라고요. 이런 걸 생각하면서. 그래서 이 말씀을 준비하면서 안 되겠다. 나의 이런 모습, 나의 피곤한 모습, 나의 지친 모습을 아이들에게 보여주면 안 되겠다. 이런 생각이 들어가지고요. 텐션을 올려야 되겠다라고 처음 생각했고요. 그 다음에 집에 들어가서 아이들을 위해서 내가 할 수 있는 기도를 마음껏 해줘야 되겠다. 이런 생각이 들었습니다. 그래서 제가 한 일주일, 2주일 됐나 봐요. 아이들에게 잘 때마다 안고 기도해 줬습니다. 아침에 일어나면 아빠한테 와라. 안고 기도해 줬습니다. 어린이집 차를 타는 그 순간에도 머리에 손도 안고 귀에다가 속삭이면서도 기도해 줬어요. 제가 할 수 있는 게 이거더라고요. 제가 제 마음, 내가 만난 하나님이 이 자녀들에게 온전하게 전해지면 좋겠다. 이 마음이 전해지는 방법이 이것밖에 없더라고요. 그래서 이 방법으로 했습니다.
지금은요, 아이들이 저에게 아빠 기도해 주세요. 일주일밖에 안 됐는데요. 2주일? 2주일 정도밖에 안 됐는데요. 아빠 기도해 주세요. 저에게 다가와서 안깁니다. 안 해줄 수가 없어요. 네, 정말 감사한 하나님의 은혜인 것 같아요. 잘 아시는 테레사 수녀라는 분이 계십니다. 테레사 수녀님께서 이런 말씀을 하셨어요. 당신은 아픔이 느껴질 때까지 사랑해야 합니다. 자신에게 무언가 희생이 될 만한 것을 주어야 합니다. 없어도 지장이 없는 것을 주는 것이 아니라 그것이 없이는 살 수 없는 것이나 그것 없이는 살고 싶지 않은 자신이 정말로 좋아하는 것을 주어야 합니다. 그것이 사랑입니다. 우리에게 필요한 신앙 전수의 내용도 바로 이러한 내용이 되어야 하지 않을까. 자신이 가지고 있는 가장 큰 사랑이요, 내가 받고 싶어하는 그 사랑을 사랑하는 남편에게, 사랑하는 아내에게, 사랑하는 자녀들에게, 사랑하는 손녀들에게 마음껏 베풀어 주시는, 마음껏 양보해 주시는 우리 모든 성도님들이 되시기를 예수님의 이름으로 축복합니다. 그것이 하나님이 일하시는 방법이에요. 그것이 하나님께서 역사하시는 방법이에요. 하나님께서 하나님께 일을 이루어 가시는 방법이라는 말입니다. 그래서 우리가 다음 세대들에게 할 수 있는 일이라면 내가 가지고 있는, 내가 받아 누리고 싶은 하나님의 혜세들을 그냥 마음껏 몽땅 그렇다고 하나님께서 우리에게 하나님의 혜세들을 베풀어 주시지 않을 하나님이 아니시기 때문에 나의 그 혜세들을 나의 신앙 전수의 대상자들에게 마음껏 쏟아 부으시는 우리 모든 성도님들이 되시기를 예수님의 이름으로 간절히 축원합니다. 우리가 그런 사랑을 베풀 때 룻기 1장 16절에서 18절의 말씀, 어떤 고백을 듣게 됩니까? 룻이 이르되 내게 어머니를 떠나며 어머니를 따르지 말고 돌아가라, 강권하지 마옵소서. 어머니께서 가시는 곳에 나도 가고 어머니께서 머무시는 곳에서 나도 머물겠나이다. 어머니의 백성이 나의 백성이 되고 어머니의 하나님이 나의 하나님이 되시리니 어머니께서 죽으시는 곳에 나도 죽어 거기 묻힐 것이라. 엄청난 고백 아닙니까? 어머니가 가시는 곳에 나도 갈 겁니다. 어머니가 머무는 곳에 나도 머물 겁니다. 이렇게 고백하고 있는 거예요. 더 나아가서 어머니의 백성이 나의 백성이 되고 어머니의 하나님이 나의 하나님이 될 것입니다. 그것으로 끝나지 않을 겁니다. 어머니가 죽으셔서 무덤에 묻히시면 내 뼈도 그곳에 묻혀서 뼈와 뼈가 만나는 삶을 살아가게 될 것입니다. 약간 무섭기도 하고 삶의 결단이 분명하게 드러나는 그 믿음의 고백을 룻이 하고 있는 거예요. 우리의 신앙 전수의 대상자들로 하여금 이 고백을 듣게 되시는 우리 모든 태화교회 성도님들의 삶이 되시기를 다시 한번 예수님의 이름으로 축원합니다. 또 한 가지 나오미가 했던 말이 있습니다. 1장 19절부터 시작되는 말씀인데요. 사실 이거는 나오미가 룻에게 했던 말은 아니지만 나오미의 입술을 통해서 고백되어진 이야기이기 때문에 이 이야기를 아마 룻도 들었을 거예요. 룻이 베들레헴에게 돌아왔습니다. 베들레헴으로 돌아왔어요. 시간으로 따지면 10년이 훌쩍 넘는 시간을 지났습니다. 그런데 되돌아온 룻의 얼굴을 기억하는 사람들이 있었던 것 같아요. 19절에 보면 온 성읍이 그들로 말미암아 떠들썩했다, 떠들고 있다 이렇게 말씀한 걸로 봐서 한두 명 얼굴을 알아본 게 아닙니다. 그러면서 이야기하는 거예요. 우리 개정 성경에는 이가 나오미냐 이렇게 묻고 있는 거죠. 그런데 이 부분을 좀 더 생동감 있게 표현하고 있는 번역이 새번역 성경인 것 같아서요. 새번역 성경을 한번 보았습니다. 이렇게 번역하고 있는데요. 그 두 사람은 길을 떠나서 베들레헴에 이르렀다. 그들이 베들레헴에 이르니 온 마을이 떠들썩하였다. 아낙네들이 이게 정말 나오미인가 하고 말하였다. 상황을 생각해 보면 10수년 전에 모압으로 떠났다가 지금 돌아온 겁니다. 돌아왔는데 사람들이 그 떠났던 나오미를 알아본 거예요. 어떤 모습인 것 같아요? 이게 나오미인가? 아닌가? 이런 모습이 아니라요. 지금 이렇게 표현한 게 아니라 대부분의 사람들이 나오미인 것을 알고 떠들썩했다라는 거예요. 그러면서 어떤 걸 뱉었다고요? 이게 정말 나오미인가? 어떤 상황인 것 같으세요? 그냥 생각만 해도 나오미의 얼굴이 그려지지 않으세요? 이렇게 풋풋했고 탱탱했고 그런
사람으로 떠났던 사람이 거기서 무슨 험악한 세월을 보냈길래 이게 나오미야? 이 사람이 정말 나오미인가? 이런 얘기를 하고 있다는 거죠. 지난 세월을 어떻게 보냈길래 얼굴이 이 모양이 된 거야? 이런 얘기를 하고 있다는 겁니다. 그때 나오미가 그 사람들에게 그리고 룻에게 고백한 내용이 20절, 21절 말씀입니다. 제가 읽어보겠습니다. 나오미가 그들에게 이르되 나를 나오미라 부르지 말고 나를 마라라 부르라. 이는 전능자가 나를 심히 괴롭게 하셨습니다. 내가 풍족하게 나갔더니 여호와께서 내게 비어 돌아오게 하셨느니라. 여호와께서 나를 징벌하셨고 전능자가 나를 괴롭게 하셨거늘 너희가 어찌 나를 나오미라 부르느냐. 나오미의 이름의 뜻은 기쁨이라는 뜻을 가지고 있고요, 사랑스러운이라는 뜻도 가지고 있고요, 마라라는 이름의 뜻은 잘 알고 계시는 것처럼 슬픔, 고통이라는 뜻을 가지고 있습니다. 그러니까 한편으로 그냥 이 말씀을 그냥 쑥 읽어보면요, 어떻게 되냐면 나오미가 하나님을 향해서 원망하는 것처럼 들리기도 합니다. 그렇죠? 내가 하나님 떠나서 모압 땅에 갔다가 집 떠났더니 개고생했어. 그래서 내 이름 사랑 기쁨 이렇게 부르지 말고 하나님이 나를 개고생 시키셨으니까 이름 내 개고생이라고 불러. 지금 이러고 있는 것처럼 보일 수 있다라는 얘기죠. 그런데 이 부분을 그렇게 보지 않고요, 하나님의 일하심에 대한 깨달음으로 본다면요, 좀 전에 자기가 가지고 있는 하나님의 헤세드를 두 며느리에게 부어주는 그 모습으로 본다고 한다면요, 그럼에도 불구하고 그 삶 속에서 하나님을 향해 몸부림치며 살았던 그 나오미의 삶을 두고 생각해 본다면요, 이 부분은 전혀 다른 성격으로 이해되어질 수 있습니다. 마라라는 말은 사실 출애굽기 15장 23절에 처음 등장했던 말이에요. 대부분 상황을 아실 겁니다. 이스라엘 백성들이 출애굽했어요. 마라라는 곳에 만났습니다. 그곳에서 물을 먹었는데 물이 어떤 물이었죠? 쓴 물. 마라라는 지역이 그런 이름이니까요. 그런데 그냥 쓴 물이어서 거기서 고생만 하다가 이스라엘 백성들이 다른 곳으로 돌아갔습니까? 아니요. 그 마라라는 곳에서 어떤 일을 겪었지요? 모세를 통해서 하나님이 일하심을 보고 그 쓴 물이 단물이 된 것을 경험한 곳이 마라입니다. 그러니까 마라라는 이름의 뜻은 단지 쓰다, 고통, 개고생 이런 뜻을 가지고 있는 것이 아니라 내 상황이 비록 힘들고 어렵지만 그 가운데서 하나님의 은혜를 누림으로 말미암아 쓴 물이 단물이 되는 하나님의 역사를 고백할 수 있게 된 장소가 마라입니다. 그러니까 그 마라라고 하는 고백 가운데는 쓰다, 고통 이런 뿐만 아니라 플러스 그 고통을 이기게 하시는 하나님의 은혜를 누렸음을 고백하는 나오미의 고백이 되는 것입니다. 한 가지 더 재밌는 것은요, 이 히브리어 마라라는 이름이 신약 시대까지 가서요, 아람어로 좀 바뀌어지면서 신약 성경의 한 사람의 이름이 됩니다. 그 사람이 누구냐면 마리아예요. 그러니까 마라라고 하는 이름의 뜻과 마리아라고 하는 이름의 뜻이 비슷하겠죠. 같겠죠. 같은 맥락으로 할 수 있다라는 것입니다. 신약에는 많은 마리아가 등장해요. 잘 아시는 것처럼 예수님의 육신의 어머니도 마리아였어요. 묘한 우연이라고 생각하십니까? 저는 하나님의 역사라고 생각해요. 삶 가운데 많은 고통의 순간을 마주합니다. 그런데 우리의 삶은요, 그런 삶으로 끝나는 것이 아니라 예수님 때문에 그 고난을 이겨내고 예수님 때문에 하나님의 은혜를 경험하고 누리는 인생이 지금 우리가 살아가는 인생이잖아요. 그러고 보면 신약 성경에 등장하는 많은 마리아의 인물의 등장이 어색하지 않는 거죠. 잘 아시는 것처럼 예수님이 십자가를 지시는 그 순간에도 많은 마리아들이 등장합니다. 그냥 한 절만 찾아서 보면요, 마태복음 27장 55절 56절 말씀인데요, 제가 읽어볼게요. 예수를 섬기며 갈릴리에서부터 따라온 많은 여자가 거기 있어 멀리서 바라보고 있으니, 예수님이 십자가의 사건을 많은 여자들이 보고 있다라고 기록합니다. 56절, 그 중에는 막달라 마리아와 또 야고보와 요셉의 어머니 마리아와 또 세베대의 아들들의 어머니도 있더라. 많은 여자들이 있었대요. 그런데 그 중에 성경에서 기록하고 있는 인물, 성경에서 표현하고 있는 인물의 이름이 딱 한 사람만 등장합니다. 마리아요. 하나님이 마리아를 많이 좋아하셔서
개인적으로 좋아하셔서 마리아라는 이름을 넣어 놓으셨을까? 저는 여기에도 그 의미가 있다라고 생각합니다. 많은 여자들이 있었죠. 그런데 그 가운데 하나님께서 마리아라는 이름을 반복해서, 그리고 그 사람의 이름을 콕 찍어서 기록해 놓은 것은 이 마리아라는 사람의 인물이 대변하는 사람들이 어떤 사람들이라는 거예요? 내 인생에 슬픔이 있지만, 내 인생에 고통이 있지만 어쩔 수 없이 할 수 없는, 내가 어떻게 표현할 수 없는, 내 속이 텅 비어서 어떤 것도 누구에게도 하소연할 수 없는 그런 상황 가운데 살아가는 인생이지만, 예수님을 만나고 예수님이 그 인생의 변화가 되어서 마치 쓴물과도 같은 인생을 단물과도 같은 인생으로 변화시켜 주셨음을 깨닫고 고백하는 인물이 마리아라는 것이죠. 이런 개념으로 보았을 때 지금 나오미가 고백하고 있는, 나를 나오미라고 부르지 말고 나를 마라라고 부르라, 이 말은 어떤 의미가 있을까요? 내가 철없을 때, 하나님을 잘 몰랐을 때, 하나님 없이 풍족한 삶을 살아갔었는데, 내가 하나님의 역사를 경험하고 나니까, 하나님의 일들을 경험하고 나니까 또 다른 세상이 열리더라. 내 삶이 비록 고통 가운데 있지만, 내 삶이 말로 형용할 수 없는 상황 가운데 있지만, 그럼에도 불구하고 하나님이 나의 인생 가운데 함께 하셨구나, 하나님이 나의 인생을 붙드셨구나, 내 옆에 다른 누군가가 아니라 나의 하나님이 계속 함께 하셨구나 라고 고백하는 인물이 바로 나오미라는 말입니다. 저는 이 부분에 신앙 전수의 한 시각을 깨닫습니다. 신앙 전수를 생각할 때, 우리 자녀들을 생각할 때 저도 마찬가지지만요, 좋은 것만 주고 싶어 합니다. 좋은 것 먹이고 싶어 하고요, 좋은 옷 입히고 싶고요, 맛있는 거 먹이고 싶고, 고생 안 시키고 싶고, 그렇습니다. 이게 부모의 마음인 것 같아요. 그런데 우리 자녀들이 살아가는 현실, 지금 내가 마주하는 현실은 어떻습니까? 하루하루를 살아가기에 벅찬 것이 현실입니다. 하루하루 내 마음을 다른 것에 빼앗기지 않고 하나님만 붙잡고 살아가기에 너무나 어려운 현실이에요. 저희 아내가요, 두 아이들을 낳고 나서 이런 얘기를 하더라고요. 저 아이들이 살아갈 세상은 더 힘든 세상일 텐데 어떻게 저희 아이들이 세상에 살아갈까 걱정된다고, 이럴 줄 알았으면 안 나올 걸 그랬나 봐, 이런 얘기를 하더라고요. 신앙의 일대니까 나올 수 있는 고백입니다. 네, 많이 걱정되고 염려가 되는 것이 현실이에요. 그러니까 지금 우리가 우리 다음 세대들에게 물려주어야 할 것은요, 편리한 세상, 네 맞아요. 좋은 것, 네 맞아요. 평생에 먹어보기 힘든 것 먹이는 것, 네 좋습니다. 그런데 그것보다 더 중요한 것이 있다면, 나의 삶에 찾아온 그 고난 앞에서 내가 어떻게 하나님을 바라볼 것인지, 내 삶 속에서 마주할 수 있는 그 고난의 상황 가운데 내가 그 고난을 어떻게 하나님을 믿는 믿음의 신앙으로 돌파하며 나갈 것인지, 이것을 물려주어야 한다는 말입니다. 어떻게 해요? 내가 그 고난 가운데 어떻게 몸부림치며 살아가는 것인가를 자녀들에게, 내 옆에 신앙 전수의 대상자들에게 보여줘야죠. 그대로 보여줘야죠. 나의 처한 상황 가운데 하나님 힘들어 죽겠어요, 하나님 포기하고 싶어요, 하나님 나 이렇게는 못 믿겠어요, 하나님 그냥 나도 속이고 살게요, 나도 조금 방황하며 살게요, 나도 좀 뺑뺑 좀 돌아가면서 살게요, 이렇게 고백하는 인생이 아니라, 하나님 내가 처한 상황이 힘들고 어렵지만 그럼에도 불구하고 나에게 마주한 이 상황 가운데 쓴물을 단물로 바꾸어 가실 것을 분명히 믿음으로 하나님과 함께 손잡고 나아가는 그 삶을 살아가는 것을 지금 내가 살아가야 된다는 얘기예요. 그래서 감히 이런 말씀을 드리고 싶어요. 우리 자녀들에게 고난을 물려주어야 합니다. 좀 더 구체적으로 표현하면 그 고난을 이겨낼 수 있는 힘, 그 고난을 이겨낼 수 있는 믿음을 우리 다음 세대들에게 전해 주어야 한다는 말입니다. 사실 한번 생각해 보십시오. 룻의 입장에서 나오미를 생각해 보았을 때
저 어머니의 하나님이 나의 하나님이라고 고백하기가 쉬웠을까요? 이방인의 집에서 시집 왔습니다. 믿는 사람의 집에 시집 왔어요. 그랬더니 시아버지가 죽고요, 10년 뒤에 남편이 죽고요, 쫄딱 망해가지고 하루를 어떻게 살아가야 될지 모르는 그런 상황 가운데 놓였어요. 그런 하나님이라면 나도 안 믿겠다라고 돌아가야 되는 게 룻의 마음 아닐까요? 그런데 룻은 그렇게 고백하지 않아요. 다 망해가지고 내일 어떻게 식사를 어떻게 준비해야 될지 모르는 그 상황 가운데 그 어머니를 따라가는 가운데 어머니의 하나님이 나의 하나님이 되었으면 좋겠다고 고백하고 있는 거잖아요. 나오미가 어떤 몸부림을 치며 살아갔을지, 어떤 삶을 살아갔을지, 어떻게 하나님 앞에서 눈물로 밤을 지새웠을지 너무나 분명하게 느껴지는 대목입니다. 고난을 통과하는 그 모든 순간에도 나의 하나님이 함께 하시는 것을 분명히 경험하시는 우리 모든 성도님들이 되시기를 예수님의 이름으로 축복합니다. 그리하여서 내가 만난 나의 하나님, 그 하나님이 나의 주변에 모든 사람들에게 온전하게 전해져서 그 고난을 능히 이기게 하시는 하나님을 만나게 되시는, 하나님을 전하게 되시는 우리 모든 성도님들이 되시기를 예수님의 이름으로 축원합니다. 마지막으로요, 한 가지 재밌는 것이 있는데 1장 22절이에요. 1장의 마지막인데요, 나오미가 모압 지방에서 그의 며느리 모압 여인 룻과 함께 돌아왔는데 그들이 보리 추수 시작할 때에 베들레헴에 이르렀더라. 그냥 양식이 있다 함을 듣고 돌아왔으니까 그냥 그때가 그때인가 보다 라고 생각하면 별일이 아닌데, 하나님께서 인도하시고 하나님이 함께 하시는 그 길을 걸어갔더니 하나님께서 추수하는 그때 마침 우연히 하나님께서 이끌어 주셨다라고 생각한다고 하면 의미가 달라집니다. 나를 사랑하시는 하나님, 나를 포기하지 않으시는 하나님, 지금도 나의 삶 가운데 역사하시는 나의 하나님이 이 하나님이신 줄로 믿습니다. 지금 우리가 보일 때 우연한 것 같아 보일지라도, 지금 내가 볼 때 안개와 같이 보이지 않는다고 할지라도 나의 하나님이 이루시는 일은 분명히 하나님의 때에 하나님의 방법으로 이루어질 것을 믿습니다. 하나님께서 분명히 그렇게 이루어 주실 것이에요. 그것을 신뢰하며 나아가시는 우리 모든 성도님들이 되시기를 예수님의 이름으로 간절히 축원합니다.